ของผู้ที่จะมาเกิดนะ สามารถที่จะเกิดได้ คันสัมภวธาตุของพ่อของแม่บ่สมบูรณ์ ก็บ่มีสิทธิ์สิเกิด คันพ่อผู้ใดสร้างบาปมา แม่ผู้ใดสร้างบาปมา ย้อนไปกินแต่ลูกเขา ภพก่อนชาติก่อนเนี่ย ฆ่าแต่ลูกนกลูกหนู ลูกปูลูกปลา ฆ่าแต่ลูกกบลูกเขียด ฆ่าสารพัด ฆ่าลูกเขานั่น กินไข่เขาน่ะยังบ่พอ กินฮอดแม่เขาก็มีลางเทื่อ คันทำกรรมตัวนี้มา บาปกรรมตัวนี้มันให้ผล ก็สิเฮ็ดให้พ่อแม่นั่นเป็นหมัน บ่สามารถที่ได้ลูกอีก นี่ชาดกอันนี้มีมากมายอยู่ในพระไตรปิฎก พุทธเจ้าพระองค์ทรงยกมาเป็นตัวอย่าง ให้เนื้อความนี่กระจ่างชัดเจน แต่ว่าพ่อแม่เพิ่นบ่สามารถที่เฮ็ดจั่งซั้นได้ ลูกเกิดมาจั่งใด พ่อแม่ก็ต้องฮักต้องแพง บางเทื่อนี่พิการเนี่ย พ่อแม่ยิ่งสงสารหลายกว่าผู้อื่น พ่อแม่ก็ยิ่งสงสารหลาย เพราะว่าซ่อยตัวเองบ่ได้ บางเทื่อก็ดี พ่อแม่จะต้องเอาจิตเอาใจเป็นพิเศษ ย้านลูกน้อยเนื้อต่ำใจ ย้านลูกบ่สำบายจิตสำบายใจ อันนี้คือความฮักของพ่อของแม่ แพงปานดวงตาดวงใจ จะว่าเห็นพ่อแม่บางคนนี่ เมือบ้านแต่ละเทื่อเนี่ย พาพระพาเณรเข้าไปเยี่ยม บางเทื่อมีโอกาส ไปเยี่ยมโยมป้า โยมป้าจัน ส่วนยายน่ะก็เป็นเสียซะข้างหนึ่ง ย่างบ่ได้ แขนก็ใช้ได้ข้างเดียว บัดนี้มีหลานผู้หนึ่งเกิดขึ้นมา พ่อก็หนีซะ หนีจาก ให้แม่เป็นผู้เบิ่งลูก นี่พ่อบางคนมันก็เป็นแนวนั้น พอหนีไปแล้วนะ ลูกแรกๆ มันก็สมบูรณ์แน่อยู่ พอมันไข้ขึ้นมาแล้ว จะมันเป็นแนวใดบัดนี้ ก็เลยเป็นเฮ็ดให้สุขภาพร่างกายน่ะใช้งานบ่ได้เลย เดี๋ยวนี้ 10 กว่าปี เกือบ 20 ปีแล้ว ยังนอนอยู่ตลอด ส่วนยายก็ลุกบ่ได้ มีแต่ลุกนั่งได้ แล้วก็ช่วงลาวมีเหื่อมีแฮงแหน่จักหน่อย ก็อยู่กับหลาน เวลาสิเอาเช็ดนั่นเช็ดนี่ให้หลานกับมือเดียวน่ะแก่กัน ไปเบิ่งแล้วเป็นตาเบิ่ง ตาเบิ่ง แต่ว่าแม่ก็ โอ้ย เอาใจใส่ว่าซั่นเถาะ พี่ๆ น้องๆ ก็คือกัน ให้ความเมตตา ให้ความเอ็นดู สงสาร เพราะตั้งแต่เกิดมาบ่ทันได้ย่างจักเทื่อ เดี๋ยวนี้ยังนอนอยู่ คันเฮาไปนี่หัวอัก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  เบิ่งโทรทัศน์หัวอยู่อากอาก อันนี้ไปเบิ่งแล้วก็เป็นสิ่งที่น่าคิด อันนี้พ่อแม่เพิ่นสร้างให้เฮาบ่ได้ตัวนี้ แต่พ่อแม่เพิ่นให้เฮาสามารถที่ให้เฮานี่มาเกิดได้ แต่ว่าบุญกรรมนำแต่งนั่น พ่อแม่บ่สามารถที่ป้องกันลูกบ่ให้เป็นจั่งซั้นได้ ถึงว่าสิเป็นจั่งใดจั่งใดก็ตาม ว่าซั่นเถาะ พ่อแม่นี่ยอมรับเบิดทุกสภาพของลูก ลูกสิเกิดมาเป็นหญิงก็ตาม เป็นชายก็ตาม เป็นผู้งามก็ตาม เป็นผู้ขี้ร้ายก็ตาม พิการก็ตาม บ่พิการก็ตาม พ่อแม่นี่สิเบิ่งสิแยงตลอด อันนี้ความจริงมันเป็นจั่งซั้น เพราะฉะนั้นน่ะ กรรมของคนเฮานี่จั่งเฮ็ดให้เป็นไปต่างๆ กัน บ่แม่นพ่อสร้างให้ บ่แม่นแม่สร้างให้ คือบางคนไปจ่มให้แต่พ่อแต่แม่ ว่าพ่อแม่นี่พาทุกข์พายาก เกิดขึ้นมาแล้วอิหยังก็บ่มี ได้ค้ากำปั้นเอาอิหยังต่างๆ นี่ ลูกบางคนมันจ่ม ความจริงเพิ่นให้นอนอยู่ในท้อง 7 เดือน 8 เดือน 9 เดือนเนี่ย มันก็ดีพอตายแล้ว ที่เพิ่นให้นอนน่ะ เพิ่นบ่กินยาแท้งออก เพิ่นบ่ไปรีดออก มันก็บุญพอตายแล้วว่าซั่นเถาะ ออกมาแล้วเพิ่นก็ประคบประหงมจนใหญ่ขึ้นมานั่น ส่ำพ่อแม่เพิ่นเช็ดขี้เช็ดเยี่ยวให้ส่ำนี่ก็เหลือกินเหลืออันนั้นแล้ว คุณบุญคุณของพ่อของแม่ว่าซั่นเนาะ แต่ลูกบางคนมันไปด่าพ่อด่าแม่อีก เจ้าละพาข้อยทุกข์ข้อยยาก เกิดขึ้นมาแล้วบ่มีหยังนำเพิ่น เงินก็บ่มี สมบัติอิหยังก็บ่มี เฮ็ดให้ข้อยทุกข์ข้อยยาก มันเป็นนำซุเจ้านี่ล่ะ บ่สร้างไว้อิหยังต่างๆ มันก็เว้าจั่งซี้ก็เว้า ลูกบางคนมันขี้โหดสามาน อันนี้เป็นสิ่งที่น่าคิด พ พ่อแม่เพิ่นโลดแพงปานดวงตาดวงใจว่าซั่นเถาะ เพราะว่าเพิ่นบ่มีอำนาจใดๆ สิไปเฮ็ดให้ลูกเป็นไปจั่งซั้นได้ มันกรรมของไผ